އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އިސްމާޢީލް ފާއިޒް މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް އާރުކާޓީން ޕްރޮގްރާމްގެ ތެރެއިން. މިއަހަރު އޯލެވެލް ހަދާ ކުދިންނަށް ހާއްސަކޮށްގެން ސިލްސިލާކޮށް މިހާރު ކުރިއަށް މިގެންދާ އާރުކާޓީންގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު އެޕިސޯޑަށް ތިޔަ ހުރިހާ ބެލުންތެރިންނަށް އަދި އެހުންތެރިންނަށް މަރުޙަބާ ކިޔަން. މި އެޕިސޯޑްގެ އާރުކާޓީއަކީ ވަރަށް ހާއްސަ ފަރާތެއް، އެއީ ހުސެން އަފީފް. އަފީފަކީ މީހުން ބިނާކުރުން ނުވަތަ ނަފްސު ތަރައްގީ ކުރުމުގެ ރޮނގުން ރާއްޖޭގަ އެންމެ ފުންނާބު އުސް އެއް ފަރާތުގެ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރާ ލާމަސީލު ނަމޫނާއެއް. ފަތުރުވެރިކަމުގެ ދާއިރާގެ ހިއުމަން ރިސޯސް އަދި ހާއްސަކޮށް ލާނިން އެންޑް ޑިވެލޮޕްމަންޓްގެ ރޮނގުން 16 އަހަރަށްވުރެ ގިނަ ދުވަހު ތަޖުރިބާގެ ތެރެއިން އަފީފް ވަނީ ހަ ގައުމެއްގަ މަސައްކަތްކޮށް، 50އަށްވުރެ ގިނަ ގައުމުތަކުގަ މޯޓިވޭޝަނަލް ސްޕީކާ ނުވަތަ ކީނޯޓް ސްޕީކާއެއްގެ ހައިސިއްޔަތުން ލީޑަޝިޕް އަދި އޯގަނައިޒޭޝަނަލް ބިހޭވިއާ އަދި މަސައްކަތްތެރިކަން އިތުރު ކުރުމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާފަ. މިގޮތުން ދިވެހިރާއްޖޭގަ ވެސް ގިނަ ސްކޫލްތަކެއް އަދި ކުންފުނިތަކަށް އަފީފަކީ ދެކެ ފަރިތަ މޫނެއް. މިގޮތުން އަފީފަކީ އަބަދުވެސް އިޖްތިމާޢީ ގޮތުން ދިވެހި ގައުމުގެ ރައްޔިތުންގެ ކުރިއެރުމަށް ޚިދުމަތްކޮށްދެއްވާ އާރުކާޓީ. ހާވާޑް ޔުނިވަރސިޓީ ބިޒްނަސް ސްކޫލްއިން އެމްބީއޭ ހާސިލްކޮށްފައިވާ އަފީފަކީ ލަކްސް ރިސޯޓްސް އެންޑް ހޮޓެލްސްގެ ސީނިއާ ޑައިރެކްޓާ އޮފް ޓެލެންޓް، ކަލްޗާ އެންޑް ކޮލިޓީ އެޝޫރެންސްގެ މަގާމު އަދާކުރަމުންދާ ޒިންމާދާރު ވެރިއެއް. މީގެ އިތުރުން އަފީފަކީ އެސޯސިއޭޝަން އޮފް އެޗްއާރް ޕްރޮފެޝަނަލްސް އަދި މޯލްޑިވްސް ޕްރޮފެޝަނަލްސް ސްޕީކަރސް އުފެއްދުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރި އެއްފަރާތް. މި ދެ ޖަމިއްޔާގެ ވެސް ނާއިބު ރައީސަކީ މިވަގުތު އަފީފް. އައްސަލާމު ޢަލައިކުމް އަފީފް. ވަޢަލައިކުމް އައްސަލާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ޕްރޮގްރާމް ދެއްވި ފުރުސަތަށް. މި ވަރަށް ރަނގަޅު ނަމެއް ކަންނޭ ޕްރޮގްރާމް މި ކިޔަނީ އާރުކާޓީ. ވަރަށް ރަނގަޅަށް ބައްލާފަ ކަންނޭ ޕްރޮގްރާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމް ދެއްވި. އާދެ، އާދެ. އާދެ، އަޅުގަނޑު ހަމަ ތިހާ ބިޒީކޮށް ހަމަ އުޅުއްވަމުން، އަވަދިނެތި އުޅުއްވަމުން އަޅުގަނޑަށް ހަމަ މި ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މީގެން ދައްކުވާދޭ އެއްޗަކީ އަސްލު އަފީފްމެން މި ދާއިރާއަށް ހާއްސަކޮށް މީހުން ބިނާކުރުމުގެ ދާއިރާއަށް މި ހިދުމަތް ކުރުމަށް ހުންނަ އަހައްމިއްޔަތުކަން އަޅުގަނޑުމެން ފަދަ މި ޖަމިއްޔާތަކަށް މި ދޭ އެހީތެރިކަމެއް ގޮތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، އާދެ، މި އިނގިރޭސި ހަރުބަހެއްގަ އޮވޭ ވިސްޑަމް، ނޮލެޖް އިޒް ޕަވާ. ދެން އަޅުގަނޑު ކޮންމެސްވަރަކަށް ދެބަސްވަން ސީދާ އެ ސްޓޭޓްމަންޓަށް. މި ނޮލެޖް އިޒް ނޮޓް ޕަވާ. ނޮލެޖަކީ ޕޮޓެންޝަލް ޕަވާ. އޭގެ މާނައަކީ އަދި އެއްޗެއް އުނގެނުނަސް އޭގެން އެހެން ބަޔަކަށް މަންފާއެއް ނުކުރާ ކަމަށް ވާނަމަ، އޭގެ މާބޮޑު ފައިދާއެއް ނޯވޭ. މިސާލަކަށް އަޅުގަނޑު ކިތަންމެ މޮޅު ސެޓްފިކެޓް އަތުގަ އޮތްކަމުގަ ވިޔަސް، އެ އަޅުގަނޑު އެ ބަޔަކަށް ކިޔާނުދޭ ކަމަށް ވާނަމަ، އެ ހަމަ އެ ސެޓްފިކެޓަކީ އެއީ ނެތްފަދަ އެއްޗަކަށް ނުވޭ. އެހެންވީމަ، އެގޮތުގެ މަތިން އަޅުގަނޑު އަބަދުވެސް ބަލަން މިކަހަލަ ކަންތައްތަކަށް ވަގުތު ދޭތީ ވަރަށް އުފާވެރި އަޅުގަނޑަށް އިސްމާއީލާއެކީ މި ވަގުތު ހޭދަކޮށްލެވޭތީ. އޯލެވެލް އަނެއް މިހާރު ގާތްގަނޑަކަށް ދެތިން ދުވަސް މި ކުރިއަށް އިނގޭތޯ. ހާއްސަކޮށް މި ކިޔަވާ ކުދިންނަށް މޯޓިވޭޝަންއެއް ގޮތަށް އެޒް އަ މޯޓިވޭޝަނަލް ސްޕީކާ މި ހިތްވަރުދިނުމުގެ ގޮތުން ކީކޭތޯ ބުނެލާނީ؟ އާދެ، އަޅުގަނޑު ހަމަ ތިން ޕޮއިންޓެއް ފާހަގަކޮށްލާނީ. ތިން ޕޮއިންޓަކީ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހުރިހާ ކުދިންވެސް ވަރަށް ބޮޑަށް ފިލާވަޅު ދަސްކުރަމުން ދާނެ، އިމްތިހާނަށް ތައްޔާރުވަމުން ދާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގިނަ ކުދިން ހަމަ ތައްޔާރުވެފައި ތިބީ. އަދި ތައްޔާރުވެފަ ނެތް ކުއްޖެއް ކަމުގަ ވިޔަސް މި ތިން މެސެޖު ރަނގަޅަށް ވިސްނާ. ފުރަތަމަ ކަމަކީ އަބަދުވެސް އިމްތިހާނަކާ ޓެސްޓަކާ ކޮންމެ ކަމަކާ ކުރިމަތިލާންޖެހޭ ވަރަށް ޕޮޒިޓިވްކޮށް. މިސާލަކަށް މި ފިލާވަޅު ދަސްކުރާ ގޮސް ތިމަންނަ މިކަން ވާނެ، ޓެސްޓުން ފާސް ވާނެ، އެ މައިންޑްސެޓުގަ. މިސާލަކަށް ކިތައް ބައެއް، މި ރިސާޗްތަކުން އެބަ ދައްކާ މި ބައެއް ފަހަރު ހަމަ ފިލާވަޅު ވަރަށް ގަދައަށް ދަސްކޮށްގެން ތިމަންނަ މިކަން މި ނުވާނޭ ކިޔާފަ. ވަރަށް ގަދައަށް ދަސްކޮށްގެން މައިންޑްސެޓުގަ މި ހުންނަނީ މި ޓެސްޓް ޕޭޕަރ ވަރަށް އުނދަގޫވާނެ. މިސާލަކަށް ކިތަންމެ ގިނައިން ފިލާވަޅު ދަސްކޮށްގެން ވެސް މި ޕޭޕަރ ވަރަށް އުނދަގޫވާނެ. އެހެން ކިޔާ މި ދަނީ. އެހެންވީމަ ޕޭޕަރ އަތަށް ލިބޭއިރު އަސްލު ފަސޭހަ ޕޭޕަރެއް ވިޔަސް އޭނަ ފެންނާނެ އުނދަގޫ ޕޭޕަރެއް ގޮތުގަ. އެ ހަމަ އެ ވަރަށް ގިނަ ދިމާވާ ވާހަކަ. މިސާލަކަށް ބައެއް ކުދިން އެބަ ހުރޭ ބުނެފަ އެއްކަ އިންވިޖިލޭޓާ ޕޭޕަރ ހުޅުވާލާ މިހެން ދުރުން ދައްކާލަނީ ޕޭޕަރ. ދައްކާލީމަ އެ ކުއްޖާ މި ފެންނަނީ ހާދަ ގިނަ ގަނޑު ހުރި ޕޭޕަރެކޭ މީ. ވަރަށް އުނދަގޫވާނެ. އެ ހިސާބު އޭގެ ބަދަލުގަ ތިމަންނަ މަސައްކަތް ކުރީމޭ. ތިމަންނަ ފިލާ ދަސްކޮށްގެންނޭ މިދަނީ. އިރާދަކުރެއްވިއްޔާ މިފަހަރު ޓެސްޓުން ރަނގަޅު ނަތީޖާއެއް ހޯދާނަމޭ. ތިމަންނަ މިކަން ވާނެ. އެހެން ވެއްޖެއްޔާ އެ ޕޭޕަރުވެސް އެ ކުއްޖާ ފެންނަ ރަނގަޅު ޕޭޕަރެއް ގޮތުގަ ޓެސްޓުގަ އެ ކުއްޖާ ރަނގަޅު ކަންތައް ކުރެވޭނެ. އެހެންވީމަ މަސައްކަތް ކުރަން ޖެހޭނެ، ފިލާ ދަސްކުރަން ޖެހޭނެ، އަދި އެއާއެކީ ޕޮޒިޓިވް މައިންޑްސެޓް ވެސް ވަރަށް މުހިންމު. އިނގޭތޯ؟ އެއީ ނެގެޓިވް މައިންޑްސެޓަށް ގޮސްގެން އޯކޭ ތިމަންނަ ޓީޗަރު އެހާ ރަނގަޅެއް ނޫނޭ، ހަމަ ދެން މި ކިޔައެއް ނުދޭ. އެގޮތަކަށް އެއްވެސް ކުއްޖަކު މޮޅެއް ނުވާނެ. ދެން ދެވަނަ ކަމަކީ މި އިމްތިހާނަކާ ކުރިމަތިލާއިރުގެ އިމްތިހާނަކީ އެއީ ލައިފްގަ އަންނަ ހަމައެކަނި އެންމެ މުހިއްމު ކަމެއް ނޫން. އެހެންވީމަ، އޭގެން މިސާލަކަށް ތިމަންނަ ފިލާ ދަސް ނުކުރެވި މިހުރީ ތިމަންނަ ފާސް ވެދާނެ. އޭގެ އެ ބިރުގެ ބަދަލުގަ މިކަމަށް ކުރިމަތިލާންވީ ޕޮޒިޓިވް ކަމެއް ގޮތުގަ. ތިމަންނަ ކޮންމެ ނަތީޖާއެއް ލިބުނު ކަމުގައި ވިޔަސް މިއެއް ނޫންކަން މި އެންޑް ސްޓޮޕް މި އަންނަ ހިސާބަކީ މީ ފެށުމެއްކަން. އެގޮތަށް ކުރިއަށް ދާން މިޖެހޭ. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މާ ބޮޑަށް މީގެ ތެރެއަށް ވަދެވިގެން ދެން ޑިމޯޓިވޭޓް ވެގެން އެއްވެސް ކަމެއް ނުކުރެވޭ ހިސާބެއް ވެސް އެބަދޭ. މި މިސާލަކަށް އޯކޭ މި ބައެއް ކުދިން ބުނެފާނެ ތިމަންނަ ޓެސްޓުން ފާސްވެގެން ދެން ކޮންކަމެއްތޯ ކުރަންވީ؟ ނުވަތަ ކުރާނީ ކޮންކަމެއް ހެއްޔޭ؟ އެ ސްޓެޕް ބައި ސްޓެޕް ދާން ޖެހޭނީ. މި ފުރަތަމަ މިއޮތީ މިކަން، މިކަމާ ކުރިމަތިލާ އެހެން ކަމާ ކުރިއަށް. މީގެން ރަނގަޅު ގޮތެއް އައިސް، ރަނގަޅު ރިޒަލްޓެއް ލިބިއްޖާ ހަމަ ވަރަށް ރަނގަޅު. އަދި ގޯސް ރިޒަލްޓެއް ލިބުނަސް، that's not the end of it. ދެން ތިންވަނަ ކަމަކީ، އަދަބު އަޚްލާގު ރަނގަޅު ކުއްޖަކަށް އެ ކުއްޖާ ވެއްޖެކަމަށް ވާނަމަ، ޓެސްޓު އެކަންޏެއް ނޫން، އެހެން ހުރިހާ އެއްޗަކުން ވެސް ފާސްވާނެ. އެހެން ހުރިހާ އެއްޗަކުން ވެސް މޮޅު ކަންތައްތަކަށް ކުރިމަތިލެވޭނެ. އެހެންވީމަ، މައިންޑްސެޓް، ޕޮޒިޓިވް މައިންޑްސެޓް. ދެވަނަ ކަމަކަށް، މަސައްކަތް ކުރީމަ އެކަން ވާނީ. އެހެންވީމަ، އެއީ ފެއިލިއާއެއްކަން މިސާލަކަށް ފާސް ނުވެދާނެ ކަމަށް އެކަން ނުކުރަން. ވަގުތު ނެތްކަމަށް ބަލާ. އެންމެ ދުވަހަކީވެސް ވަރަށް ގިނަ ވަގުތު އެއީ. މިސާލަކަށް އެއްދުވަހު 8 ގަޑިއިރު، މިސާލަކަށް އަޅުގަނޑު ހަނދާންވޭ، މި އަޅުގަނޑު ސީއެޗްއެސްސީގަ އުޅުނު ފަހަރެއްގަ އަޅުގަނޑު ދެން ވަރަށް ގިނަ ކަންތައް އުޅުނު އެކްސްޓްރާ އަވާސްތަކާ މިކަހަލަ ކަންތައްތަކުގަ ދެން ސްކޫލުގަ އޮންނަ ކެޑޭޓާ ބޭންޑާ މި ހުރިހާ ކަމެއް އަޅުގަނޑު އިމްތިހާނެއް އައިރު އަޅުގަނޑު ހަމަ ވަގުތެއް ވެސް ނުވެ ފިލާ ދަސްކޮށް. އެކަމް އެރޭ މާދަން ޕްރޮގްރާމް އޮތީ އަޅުގަނޑު އެރޭގަ 8 ގަޑިއިރު ހޭދަކުރަން އަޅުގަނޑު ޓެސްޓަށް ތައްޔާރުވާން. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ލިބުނު. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ނޭނގޭ އެތަކެއްޗެއް އެނގިގެން ގޮއްސަ ޓެސްޓް ޕޭޕަރާ ކުރިމަތިލިއިރު އެއްކަ ވަގުތު ދަސްކުރި އެއްޗެހިތައް ފެންނަނީ ޓެސްޓް ޕޭޕަރ. ދެން އަޅުގަނޑަށް ކިހިނެއްކަން އެނގޭ ވެސް. އެއީ ބުނާ މައިންޑްސެޓް. އެރޭ އަޅުގަނޑު އިޝާ ނަމާދު ކޮށްލައިގެން އައިސް އަޅުގަނޑު ދެން މިކަހަލަ ކަންތައް ވަރަށް ހުންނާނެ ހަނދާން އެއްކަ. އަޅުގަނޑު 8 ޖެހި އިޝާ ނަމާދު ކޮށްލައިގެން މާދަމާ ޓެސްޓެއް. ދެން އަނެއް މެތްސް ޕޭޕަރެއް މާދަން ޓެސްޓް. އަޅުގަނޑު ސްކޫލްގަ އުޅުނު ފަތަރަކަށް މެތްސް ވީކް ވެސް ވާނެ. މާދަން މި އިޝާ ކޮށްލައިގެން މާދަން ޓެސްޓެއް، މި ޓެސްޓުން ފާސްވާން ޖެހޭނެ. އެކަން ތައްޔާރެއް ނުވޭ. މިދިޔަ ހަފްތާ މިދިޔަ އެއްގޮތަކަށް ފޮތެއް ނުބަލޭ. ދެން އަޅުގަނޑު އެރޭ އިޝާ ނަމާދު ކޮށްލައިގެން ކާލައިގެން އަޅުގަނޑު ހިތަށް އެރީ އޯކޭ، މިކަމާ ދެން އުޅެންވީ. އެހެން ވަގުތުން ހަމަ ފޯނުވެސް އެއްފަރާތުގަ ބާއްވާލާ އަޅުގަނޑު ހަމަ ސީދާ ޓެސްޓް ޕޭޕަރ، އެ ޕާސް ޕޭޕަރތަކާ އެއްޗެއް ނަގައިގެން ކޮބާތޯ މީގެ އެންމެ މުހިއްމު އޭރިއާ. މިހާރު ރަނގަޅަށް ކިޔަވާ ކުއްޖެއް ވެއްޖާ އެނގޭނެ އިމްތިހާނުގަ އަންނާނެ ކޯއްޗެއްކަން އާންމު ގޮތެއްގަ. އެ އެންޓިސިޕޭޓް ކޮށްދެވޭނެ. މުޅި ކޮންޓެކްޓް ނާންނާނެތަ. އަޅުގަނޑު އެރޭ ހަމަ ރިވިއު ކުރި ދަސްކުރި އެއްޗެއް އަނެއް ދުވަހު ޕޭޕަރުގަ އައިސް އޮތީ. އަޅުގަނޑު ހިތަށް އެރީ މި ހާދަ ރަނގަޅު ގޮތެއް މިދީ. އޭގަ ކޮންމެ ޓެސްޓަކު އެހެނެއް ދިމާވެސް ނުވާނެތަ. އޭގަ ބުނާ އެއްޗަކީ އެކަ ޕޮޒިޓިވްކޮށް ގޮއްސިކަށް ވާނަމަ، you will get it. އާދެ. އަފީފް، ދެން ފާހަގަކޮށްލެވޭ ހަމަ މިސާލަކަށް، ސްޕެޝަލީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި އިންނަނީ އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލްގަ މި އޯލްރެޑީ ނަމާދު މި އައިސް. ނަމާދު ކިހާ ބޮޑު ދައުރެއް އަދާ ކުރޭތޯ އަޅުގަނޑުމެންނަށް މި ޑިސިޕްލިން ލައިފެއް ކެރިއޮން ހާއްސަކޮށް ސްޓޫޑެންޓުންނަށް؟ ޔާ، ވަރަށް މުހިއްމު ކަމެއް ފާއިޒް. އަޅުގަނޑު މި އަޅުގަނޑަށް ވަރަށް ގިނަ ކުރާ ސުވާލެއް މި ޓައިމް ބައެއް މި އަޅުގަނޑު ބައެއް މި ކުންފުނިތަކުން ދެން ބައެއް ބޭފުޅުން ރިކުއެސްޓް ކުރާ ޓައިމް މެނޭޖްމަންޓް ޓްރޭނިން ދޭން. ދެން އަޅުގަނޑު ގޮއްސަ މި ނަމާދު ކުރުމުގެ މުހިއްމުކަން މިކަން ވަރަށް ގިނަ ވާހަކަތައް ދައްކަން. އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަށް ލީޑަޝިޕް ކިޔަވާ، ކޮންމެ މީހަކު ލީޑަޝިޕް ކިޔަވާދިން ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނުގަ އައިސް ނެތް ލީޑަޝިޕް ޕްރޮގްރާމެއް އެހެން މީހަކަށް ކިޔަވައެއް ނުދެވޭނެ. އެ ވަރިހަމަ ކޮންމެ މީހަކު ވިޔަސް. މި ދެން ނަން މަޝްހޫރުކޮށް މި ކިޔާ ޖޯން މެކްސްވެލް ވިޔަސް، އަދި މާޝަލް ގޯލްޑްސްމިތް ވިޔަސް، އަފީފެއް ވިޔަސް އެހެން އަޅުގަނޑުމެންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އައިސް ހުރި ލީޑަޝިޕް ލެސަން ނޫން އެއްޗެއް އަޅުގަނޑުމެންނަށް ކިޔަވައެއް ނުދެވޭނެ. އަޅުގަނޑު ކޮންމެ ގޮތަކަށް ކިޔަވާ އެއްޗެއް މި ކިޔަވައިދެނީ. އެހެންވީމަ، ޓައިމް މެނޭޖް ކުރުމުގަ، ސެލްފް މެނޭޖް ކުރުމުގަ އަޅުގަނޑު ކައިރި މީހުން ސުވާލު ކުރާނެ ކޮބާ އެންމެ ރަނގަޅު ފޯމިއުލާ؟ އަޅުގަނޑު އެ ޖަވާބަކީ އަބަދުވެސް ނިދުމުގެ ކުރިން ދުވަސް ވަގުތު ހޭދަ ކުރާއިރުގަ އަބަދުވެސް ބަލާށޭ ތިމާ ނިދަން އެނދުމުގެ ކުރިން ފަރުޟު ފަސް ނަމާދު އަދާކޮށްގެންތޯ ތިމާ އެނދަށް މި އެރީ މިރޭ. ބައެއް މީހުން މިސާލަކަށް އަޅުގަނޑު މަސައްކަތުގެ ދާއިރާގެ ބައެއް ފަހަރު ހަމަ ވަގުތުން ވަގުތަށް ނަމާދު ނުކުރެވިދޭ. އެހެން ނަމަވެސް އަޅުގަނޑުގެ މިއަހަރުގެ މިހާތަނަށް އެންމެ ކާމިޔާބު ކަމަކީ އެއްވެސް ނަމާދެއް އަޅުގަނޑު އިންނާނެ ވައްޓާލާފަ. އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ އެއީ އަޅުގަނޑު ބުނާ އެއްޗަކީ. އަޅުގަނޑުގެ އަދި ހަމަ މި ކޯލުން އަޅުގަނޑު މިއަހަރުގެ އެންމެ ބޮޑު ޕާސަނަލް ޓާގެޓަކީ އިރާދަކުރެއްވިޔާ ފަސް ނަމާދު އަދާކުރުން. އެހެން ކަމެއް ނޫން. މާގިނަ ފައިސާތަކެއް ސޭވް ކުރުމެއް ނޫން. މި ގިނަ ގައުމުތަކަށް ދިއުމެއް ނޫން. ފަރުޟު ފަސް ނަމާދު އަދާކުރުން. ފަރުޟު ފަސް ނަމާދު ވަގުތުން އަޅުގަނޑު މި ކުރާ ވަޒީފާގަ އަދާ ނުކުރެވިދޭ. އެހެން ނަމަވެސް ވަގުތުގެ ތެރެއިން އެ ނަމާދު އަދާކުރުން. މިސާލަކަށް މެންދުރު ނަމާދު ޖަމާޢަތުގަ ނުކުރެވިއްޖެއްޔާ މެންދުރު ނަމާދު އަސްރު ނަމާދު ކުރިން އަދާކުރުން. ނުވަތަ ދެން އަޅުގަނޑު ދަތުރެއްގަ މިތާ މަތީގަ ހުރެވިއްޖެއްޔާ، އެ ދަތުރު މަތީގަ ނަމާދު ނުކުރެވޭ ގޮތް ވެއްޖެއްޔާ، އަޅުގަނޑު ދެން ލޭންޑް ކުރާ ހިސާބުން ނަމާދު އެކަހަލަ ގޮތަށް އެ ނިދުމުގެ ކުރިން އެ ނަމާދު. އެއީ މި ބުނާ. އެކަން ގޮތަށް ކޮށްފިކަމަށް ވާނަމަ އަޅުގަނޑަށް ހީވަނީ ދެން އެހެން ހުރިހާ ކަމެއް ވެސް ބަރާބަރަށް ދާނެ. އެއީ ޑިސިޕްލިންގެ ވަރަށް މުހިންމު ކަމެއް. ޔެސް. ސްޕެޝަލީ އޯލެވެލް ސްޓޫޑެންޓްސުންނަށް ދެން އެންމެ ބޮޑު އެއް ޕްރެޝަރަކަށް ވާނީ ހަމަ ބެލެނިވެރިންގެ ފަރާތުން މި އަންނަ ޕްރެޝަރތޯ. ދެން އަޅުގަނޑު އަސްލު ވަރަށް ބޮޑަށް ހަމަ މި އަފީފްގެ ޕޯސްޓެއް އަޅުގަނޑު ކުޑަކޮށް ދެކުނީ. ކަލަ މި އެޑަމް ގްރޭންޓްގެ އަނެއް މި ޕޯސްޓެއް، we shouldn't ask kids what they want to be when they grow up. It encourages them to define themselves in terms of work. Who we become, it's not a question of career, it's a matter of character. The highest aspiration is to be a person of generosity, integrity, humility, and wisdom. އަޅުގަނޑު ގޮތުގަ މީ ވަރަށް ގަޔާވި ޕޯސްޓެއް. މީ ޕޯސްޓް ބުނާ ވަރަށް ބޮޑަށް ޕޭރެންޓުންނަށް މީތި ކޮންމެސް ވަރަކަށް އެލެބަރޭޓް ކޮށްލެވޭނެ ވަރަށް ކަންނޭނގެ. ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑުމެން ބެލެނިވެރިން އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަށް ކުދިންނާ ވާހަކަ ދެއްކިޔަސް އަސްލު އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަނީ ހަމަ ވަރަށް ކެއާ ކުރާތީ، ވަރަށް ލޯބިވާތީ ކުދިންދެކެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ޒަމާން ބަދަލުވަމުންދާއިރު އަޅުގަނޑުމެންގެ ބަހުރުވަޔާ އަޅުގަނޑުމެންގެ ވާހަކަ ދެއްކުންތެރިކަން ވެއްޖެ ބަދަލުކުރަން. ކުއްޖަކު މިސާލަކަށް ޓެސްޓުން އައިމަ އެ ކުއްޖާ ކައިރިން މިސާލަކަށް އެ ކުއްޖާ ބުނީ ތިމަންނަ ޓެސްޓުން ލިބުނީ 40، މިސާލަކަށް ފެއިލްވީ. ތިހެންނޭ ވާނެ. ދަސްނުކުރީމޭ ތިހެން ތިވީ. ނުވަތަ މި ކާރީގަ ޖެހި ހުރި ކުއްޖާ ކިހާވަރެއްހޭ ލިބުނީ. ތި ކުލާހުގެ އެހެން ކުދިންނަށް ކިހާވަރެއްހޭ. އެއީއެއްނު ދައްކަންޖެހޭ ވާހަކައެއް. ދަރިފުޅަށް އެ ރިޒަލްޓް އެގޮތަށް ލިބުނީމަ ދަރިފުޅު ކާރި ވަރަށް ދެރަ ދޯއޭ ތި ވަރަށް ލިބުނީމަ. އެހެންވީމަ ދެން ހިނގާ ބަލާށޭ ކިހިނެއްތޯ ތި ރަނގަޅު ކުރެވޭނީ ބަލަން. އޭކަ އެންކަރޭޖްމަންޓް ދޭން ޖެހޭނީ. ލައިފްގަ ފެއިލްވުމަކީ މައްސަލައެއް ނޫން. އެހެންވީމަ، ފެއިލް ވިޔަސް އެކަން ދެން ތަކުރާރު ނުވާ ކަހަލަ ގޮތަކަށް އެ ކުއްޖާ އެންކަރޭޖް ދިނުން. ގިނަ ފަހަރަށް ވާތަކެއް ޑިސްކަރޭޖްމަންޓް ލިބެނީ. މިސާލަކަށް ބައެއް ފަހަރަށް އަޅުގަނޑުމެން އެބަ ކޮމްޕިޓިޓިވް ވެގެން ބުނެވޭ، މިގޭގަ ނޫޅޭނެ ތިހާ ދަށް ނަތީޖާ ލިބޭ ކުދިންނެއް. ދެން އެ ކުއްޖާ ކިހާ ދެރައެއް ވާނެ. އޭގެ ބަދަލުގަ މި މިސާލަކަށް އަޅުގަނޑުމެން، އަޅުގަނޑު ކިޔެވިއިރު އަޅުގަނޑު މަންމަމެން ބައްޕަމެން އެހާ ތައުލީމު، މި ދެން މި ގުރުއާން ނުވަތަ އަރަބި ތައުލީމު ހާސިލްކޮށްފަ ތިބެނީ. އެހެންވީމަ، ބައްޕަމެން މާބޮޑަކަށް އަޅުގަނޑުމެން ފެއިލްވިޔަސް އަޅައެއްވެސް ނުލާނެ. ބުނާނެ ދެން އޮންނަ އިމްތިހާނެއްގަ ރަނގަޅު ކޮށްލަން ޖެހޭނެ. އެކަހަލަ ގޮތަކަށް ދާނެ. ބައްޕަ ވަރަށް ފްރީޑަމް ދީފަ އަޅުގަނޑުމެންނަށް ތިބީ ކިޔަވަން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ބެލެނިވެރިން ނުވަތަ ޕޭރެންޓުން އަދި ސްކޫލުގަ ވެސް އެ ސްކޫލްގެ ޓީޗަރުންނާ ވެރިން ވެސް އަޅުގަނޑުމެން ކުދިންނާ ވާހަކަ ދައްކާ ބަދަލުކޮށްފިކަމަށް ވާނަމަ ވަރަށް ބޮޑަށް މި ކުއްޖާގެ މައިންޑްސެޓް އެ އަބަދުވެސް ކުއްޖާ ޕޮޒިޓިވްކޮށް އެ މައިންޑްސެޓް ބެހެއްޓުމަށް އެ ކުއްޖާ އެންކަރޭޖް ކޮށްދޭން އެބަޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން މި ސަރވިސް އިންޑަސްޓްރީ ކުދިން މިސްޓޭކް ހަދާނެ. އަޅުގަނޑުމެން މި ކުދިންނާ ވާހަކަ ނުދައްކަން، ދައްކަން ނުޖެހޭ ގޮތަށް އަޅުގަނޑުމެން ކިހިނެއް ތިކަން ތިވީ. ހިނގާ ބަލާށޭ އިތުރަށް ތިކަން ރަނގަޅުކުރަން ކިހިނެއްތޯ ބަލަން. އެހެންވެ އެ ކުއްޖާއަކަށް މި ޑައުންވާޑް ސްޕައިރަލްއަކަށް ނުވަތަ އެ ކުއްޖާ މޯޓިވޭޝަން ތިރިކޮށް ނުލާ އެ ކުއްޖާ އެންކަރޭޖް ކުރެވޭނެ ކިހިނެއްތޯ. ދެން ރިޕީޓެޑްލީ މިސްޓޭކް ހަދާ ކުއްޖެއް ވެއްޖެ އެ ކުއްޖާ އެހެން އެޕްރޯޗްކޮށް ގެންދަން ޖެހޭނެ. އެހެންވެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކުދިން ކައިރިން ކުރާ ސުވާލެއް ވަރަށް މުހިންމު. މިސާލަކަށް އަބަދު އެ ކުއްޖާ ކައިރިން ކާކަށްހޭ ވާން ބޭނުންވަނީ؟ އޭގެ ބަދަލުގަ ކޮން ކަހަލަ މީހަކަށްހޭ މިހާ ވާން ބޭނުންވަނީ؟ ހިތްހެޔޮ މީހަކަށް ނުވަތަ މި އޯގާތެރި މީހަކަށް މީހުންނަށް އަޅާލާ މީހުންނަށް ހެލްޕް ކޮށްދޭ މިކަހަލަ ކަންކަން ކުއްޖާ އެނގެން މި ޖެހޭ. އެއީ ކޮންމެ ވަޒީފާއެއްގަ ހުއްޓަސް އެ ކުރެވޭނެ ކަންތައް ކޮންމެ ވަޒީފާއެއްގަ ހުއްޓަސް. އެ ވަޒީފާއަށް ވަރަށް މުހިންމީ އެ ކުއްޖާ ބިލްޑް ކުރާ ޕާސަނަލިޓީ. އޭގަ އެ ޕާސަނަލިޓީ ބިލްޑް ކުރުމުގަ ބެލެނިވެރިޔާގެ ޒިންމާ ވަރަށް މުހިންމު. އަޅުގަނޑު ހަމަ އަސްލު އެންމެ ފުރަތަމަ ސުކޫލަކީ ދޮއްތޯ ހަމަ ގޭ ދޮއްތޯ އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ސުކޫލަކީ ދޮއްތޯ؟ އާދެ، އާދެ. އެހެންތޯ؟ އެހެންވީމަ ގޭތެރެއިން އެ ރޯލް މޮޑެލް އެނގިގެން ފެނިގެން އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ގޮތަށް ދާން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ތި ދެއްވި ހަމަ ވާހަކަކޮޅަށް ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. އަޅުގަނޑު އުއްމީދަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ފިއުޗާގަ އަނެއް މި ކޮލަބަރޭޓިވް ވޯކްސްތަކެއް އިރާދަކުރެއްވިއްޔާ ކުރެވިގެން ދިޔުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން މި މައިންޑްފުލް ލިބަޓީ، އަފީފް ހަމަ އެތިން އަޅުގަނޑުމެން މި އުޅެނީ ހަމަ އެއް ދާއިރާއެއްގަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދަކީ ހަމަ އެކަކު އަނެކަކަށް ވާގިވެރި ވެގެން ރަނގަޅު މުޖްތަމަޢެއް ބިނާކުރުން ދޮއްތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނެއްކާވެސް ޕްރޮގްރާމް އަޅުގަނޑު މި ދެއްވި ފުރުސަތަށް. މި ވަރަށް ރަނގަޅު ވާހަކައެއް ކަން އަޅުގަނޑު މި އެންނަ މި ދެކެވުނު. އަޅުގަނޑު އެދެނީ މި ޕްރޮގްރާމަށް މި ކޮންމެސް ގޮތަކުން އަޑު އަހާ ނުވަތަ ބައްލަވާ ފަރާތްތަކަށް ހަމަ މީގެން ރަނގަޅު ފިލާވަޅުތަކެއް ލިބިގެން، ބަޔަކު ރަނގަޅުވެގެން ދިޔުން ނުވަތަ ދެން އަޅުގަނޑު ސްޕީކާސް އަބަދުވެސް އަޅުގަނޑު ދައްކާ ވާހަކައެއް ކޮންމެ މީހުން ބަދަލު ކުރައްވަން ބޮޑަށް އެމީހާ އަޅުގަނޑުމެން ދެއްކި ވާހަކައިން އެއްޗެއް ނަގައިގެން ކުޑަކޮށް ވިސްނާލަން. އެމީހާ ވިސްނާލާފަ، އޯކޭ، މީ ރަނގަޅު ވާހަކައެއް ތިމަންނަ، އޭނަ އަމިއްލަ ބަދަލުވުން އެ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިރާދަކުރެއްވިއްޔާ ފަހުގެ ތާރީހެއްގަ އަޅުގަނޑު މި ވެލިދޫއަށް ގޮސްވެސް އަދި ޕްރޮގްރާމް ބާއްވާ އަޅުގަނޑުމެން ފާއިޒާ ޑިސްކަސް ކުރާނީ. އިނގޭތޯ؟ އާދެ، އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދިމާވާނެ އިންޝާﷲ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ހަބީބް.